เป็นหยังเฮาคือทุกข์ยากลำบาก เฮ็ดอิหยังก็ติดขัด สร้างธุรกิจหยังขึ้นก็ล่มไปเบิด นั่นแหละ เรียกว่าคนเป็นเบิดบุญ จั่งซี้ก็ว่า มันบ่ต่อบุญแห่งตนเอง เกิดมาทีแรกอาจสิเป็นคนในลูกเศรษฐีอยู่ ลูกคนมีเงินอยู่ ได้รับมรดกจากพ่อจากแม่รวย พอตั้งตนเองได้อยู่ ต่อมาเพราะว่าบ่มีบุญ บ่ให้ทาน บ่ฟังธรรม บ่มีการฝึกหัดตนเองในการภาวนามั่ง คนบ่มีธรรมรักษาสมบัติบ่ได้ดอก นั่นแหละ พอแต่ได้รับสมบัติจากพ่อแม่ มันบ่รู้จักแนวสิเอาไปเฮ็ด มันบ่ได้หา มันบ่มีความรู้ บ่มีปัญญาในการรักษาทรัพย์ หมู่พวกก็ขอซอกแซก มาขออยู่ขอกิน ชวนไปกินเหล้าเมายา เฮ็ดนั่นเฮ็ดนี่ แล้วก็ถืกเขาโกงไปมั่ง อันนั้นอันนี้ไปมั่ง มีแต่ล้มเหลวและล้มละลายเลย นี่แหละเอิ้นว่าคนเป็นเบิดบุญ จั่งซั้น มันบ่ต่อ ถ้าบัดนี้ คนมีเงินมีทองหรือได้รับสมบัติมานี่ บ่จักหยังก็ซ่างดอก แต่ว่ากูมักไปวัด จั่งว่า มักใส่บาตร มักให้ทาน มักสวดมนต์ มักเฮ็ดอยู่เรื่อยๆ เรื่อยๆ อันบุญตัวนั้น อันทานตัวนั้นแหละ ที่สิไปเป็น กลับกลายมาเป็นสิ่งที่ค่อยๆ ประคับประคองเฮาให้เกิดความอยู่ดีกินดีขึ้นเรื่อย หรือว่ามีปัญญาในการรักษาทรัพย์ มีปัญญาในการบริหารทรัพย์สินเงินทอง เพราะว่าเฮาทำบุญทำทานนี่ เฮาอุทิศบุญ แม่นบ่ อุทิศไปเจ้ากรรมนายเวรมั่ง อันนั้นมั่ง อันนี้มั่ง ไปเรื่อยๆ เรื่อยๆ พวกเขาได้พ้นจากเฮาเอง เขาจะกลับมาซอยเฮาเอง อันนี้แหละจั่งว่าบุญนั่นแหละสิเป็นเครื่องรักษาของคนที่ฝึกหัดปฏิบัติธรรม ก็ว่า บุญตัวนั้นสิกลับมาเองเด้อ นั่นแหละ เพิ่นจึงว่าบุญเป็นที่พึ่งของสรรพสัตว์ ส่วนบาปมีแต่ทำลายเด้ แม่นบ่ล่ะ จั่งว่าเว้าแยกย่อยให้ฟังแหน่ มีแต่คนคอยกัดเซาะกัดแซะ สิทำกิจการหยังก็เฮ็ดคือสิหวังดีนี่เด้ แต่ว่าที่ไหนได้เล่ห์เหลี่ยมมากลโกงจั่งซี้นะ พวกนี้ อีกอย่างหนึ่งก็บ่แม่นแค่ว่านี่ เจ้าของเคยโกงเขามาแต่ชาติก่อน เขาก็เลยมาโกงคืน แต่ว่าถ้าทำบุญ เฮาสิรู้ทัน จักบ่ เฮาเคยโกงเขามาแต่ชาติใดก็บ่รู้ เคยโกง เคยลัก เล่ห์เหลี่ยมต่างๆ สารพัดที่เฮ็ดกับเขามา เกิดมาชาตินี้ เกิดเป็นลูกเศรษฐี แต่ว่าสุดท้ายแล้วก็ถืกเขาโกงคืนคือเก่า นี่นะ ล้วนแล้วแต่ตนเองทำไว้ทั้งเบิดนี่นะ แต่ว่าบัดนี้ ความเปลี่ยนแปลงบัดนี้ คนที่เข้าวัดฟังธรรม มันก็ต้องมีทานคือกันล่ะ มันบ่